아이고야. 아이고, 맥 빠진다. 자, 함도사님들, 얼마 전에 저희들이 해드린 나무하고, 오늘 제가 이 끌고 온 나무하고, 아마, 이렇게 하면 겨울을 그럭저럭 나실 수 있지 않을까. 이렇게 생각하니까, 기분이 좋습니다, 여러분. 예, 모쪼록, 저의 어떤, 노력으로 인해서, 겨울 춥게 지내지 마시고, 따뜻하게 지내셨으면 하는, 그런 바람으로, 이왕이면은 즐거운 기분으로, 이렇게 일을 하고 있습니다. 까마귀들이 왜 난리야, 씨. 아이고.
겨울 나겠죠? 저거 하고 보태면은 그렇게 겨울 나. 그러니까 이거 내줘. 이게 나무가 적은 게 아니에요. 내가 6개 긁고 내려왔어요. 이게 내가 볼 때는 어르신 이거 하나만 하루 떼요. 한 토막이면. 요즘은 서너 개만 넣으면 되거든. 이제 좀 있으면 추워지면 이제 많이 들어가겠지. 아이고 오늘 많이 했네. 이게 적은 게 아니요. 아이고 요거 막 길이 반들반들 나버렸네. 인간 동전 났어. 떨고 내려오기도 좋아요 이제. 아이고 자 여러분 어르신께서 기분이 좋으신지 올라오셨네요. 힘드니까 올라오시지 말라 그랬는데 어르신 예. 나무 많이 해드리니까 좋죠. 고맙습니다. 고맙습니다. 고맙습니다 어르신. 겨울에 이게 그 제가 봐도 적은 나무가 아니에요. 안에 이런 거만 좋다고 느끼는데. 이게 저 있는 나무하고 제가 볼 때 저쪽에 있는 거 하고 제가 볼 때는 어르신 이제 몸이 안 좋아서 내년에 여 산에 못 있을지도 몰라요. 모르지. 봐야. 그게 봐야 하는 거지 그죠? 그 이게 그렇지 맞아요. 또 내년에 또 괜찮으시면 제가 와 또 해드릴게요. 그 우리 아는 사람들하고 그 이게 나무가 이게 상당히 많은 거야 이게. 뭐는 내가 또뭐 놓았다 해주는지 모르겠는데 그 사람도 오면 다 꺼내려오래. 예, 끌어내리면 내가 이 잘라줄게요. 뭐 어떤 사람하고 뭐 요까지만 끌어다 놓으라 그래요. 요까지만. 어떤 사람은 또 그렇고 뭐 그 길이 나서 이제 갖고 오기도 좋아. 이제는 뭐 하나인데 뭐 아주. 야, 어쨌든 어르신 저 겨울엔 나무가 제일 필요하죠. 날려주더라죠. 이거만 있으면 뭐 어떡하든지 끓이 먹으면 되니까. 나만 패가지고 뭐 너무 갖다 올게요. 뭐 같은 건 뭐 한 스펙만 뭐 하겠을 수 있는 뭐. 맞아. 밥만 먹게는 뭐 뭐는 많이 안 되죠. 그 겨울에 군불만 덜 갈 것만 있으면은. 공부는 그 비가 오니까 그 빗물만 해도 충분해. 그렇지. 맞아요. 아이고. 저게 그 수백강 좀 너랑 싹 빗물이라고 그 반동 떼려고 딱 적해놨고. 대통령이 막 빗물이요. 제가 몇 개 더 끌고 올라다 맥이 빠져서. 안 돼, 이만해. 요거 해가지고 이제 또 나중에 딴 사람들이 또 그거 끌고 그 죽은 거 엎어진 거 있잖아요. 끌고 오면 그때 또 내가 다음 잘라드리고 이러면 돼. 그래서 뭐 사고 가지고 뭐몇 개 해주니까 했는지 오는 거. 그 이게 제가 봐도 나무 적은 게 아니에요 이거는. 안에 이런 건좀 붙어먹기만 하지. 그렇지. 어르신이 이제 기운이 없어서 이거 못해. 못해. 그리고 법이 안 들어. 그것도 뭐해. 아까도 법을 그래 되지 않아. 그 손질해야 되는데 놓고 그 안에 타고 그러는데. 아이고 저도 기계가 있으니까 하지 이거 못해 이거. 여기도 뭐지 저 요거 가서 한 사람은 그거 좀 있거든요. 그건 집에 집하고 잘 놓고. 이거 두 개만 자르면 맥이 빠져서 못할 텐데 뭐. 이러면 참 잘하라. 어제 그건 뭐 하천 사람 보니까 나무 딱 세고는 요 내다가니 촬영하고 있잖아. 사람들이 그렇게 딱 패더라고. 나무가 머리 도와놓고 패는데 그 사람 세워놓고 막 패요. 뭐야 잘하더라고. 안 적어지 잘해. 그 사람이 오면 또 다음에 또 패주겠네. 해주죠. 그 사람 오면 아주 세워놓고 막 패죠. 그 어르신 오늘 솔직히 기분이 좋으시죠? 그거하고 뭐 이래놓으면 아주 난건 걱정 없다. 그러니까 마음이 든든하지. 이래다 눈 붙으면 뭐 너무 하나도 없고. 그러니까. 이건 이만해도 세할 때는 충분하거든. 그 제 생각에는요. 아직은 어르신 많이 뗄 때가 아니잖아요. 선생 뭐 약간 한 번만 넣고 그래. 아마 떼고 그러니까. 겨울이라 그러면 제가 볼 때 12월, 1월, 2월이야. 돈이 있을 때도 안 주고. 그래. 안 주고 뭐. 그 이제 딴 사람들도 오면 좀 주다 드리고 하면 이제 겨울 나 이거만 하면. 10월 이제 몇 주는 안 남았는데 10월 이제 오늘 하면 10월인가? 저 타와는지 뭐 그런데 없는 저 밑에도 왜 제가 예전에 해드린 거 있잖아요. 예. 그거 하고 저 부엌 앞에 있는 거 하고 또 조금 주다 드리고 하면 또 겨울 나. 겨울 충분해. 그럼 이 나무가 많은데 뭐. 저 아직 안 끝나고만 했지 뭐. 자, 저는 어제 연탄을 들여놓고 허무태 했는데 이 어르신은 또 나무를 보시고
이건 연탄 뭐 가져주면 안 되고 내가 차가 없으니까 안 되니까. 아 저도 어제 연탄 받느라고 연탄이 떨어져요. 우리 엄마가 연세가 어르신보다 더 많아요. 그 연탄이 없어서 추위에 못 견디잖아요. 그래서 어제 연탄을 제가 막 받았다니까. 저는 아직 어머니 때문에 연탄 뗀다니까. 야. 그 여단 뭐 어디 점잖만 노인단 그랬다 들어주면 안 돼. 탕까지 채인다고. 그렇지. 이 담견 사람 무슨 말해요. 담당 탕까지 채인다. 근데 우리 어머니도 연세가 많아서 연탄 떼는 걸 좋아해요. 뜨뜻하니까. 뜨뜻은 좋아하지만 이게 두달 불가리 될건 문제지. 기름 보일러보다 아니 내가 모시고 있어요. 내가. 그러니까 대령하니 그렇지. 야. 그리고 싸워도 저 어머 있거든요. 그러니까 만날 그 가가 올라간 당 묵도 떼고 뭐 농도 지고 같이 올라갔다는 거. 자 여러분 오늘 어르신이 나무를 이렇게 많이 해드리니까 기분이 좋으시답니다. 아주 고맙다고 이렇게 말씀하시는데 올겨울에 어르신 그 겨울 나시는데 조금만 도움이 되셨으면 좋겠습니다. 아이고 제가 고맙습니다. 예 감사합니다 어르신.